용감한 강아지들. 받아, 마샬. 어떡하지? 걱정 마, 얘들아. 내가 가져올게. 고마워, 주마. 후! 주마 진짜 멋지다. 됐어. 공이 어디로 떨어진 거지? 아, 저기 숲풀 속에 떨어졌구나. 어떡해, 못 나가겠어. 안녕, 주마. 안녕, 라이더. 숲풀 속에 갇혔어. 나 좀 꺼내줄래? 걱정 마, 주마. 좋은 수가 있으니까. 트래커? 안녕, 얘들아. 안녕, 트래커. 주마가 숲풀 속에 갇혔대. 네가 주마를 찾아줄래? 물론이지. 주마 소리가 들려. 이쪽이야. 트래커? 주마 안 다쳤어? 응, 괜찮아. 근데 몸이 넝쿨에 엉켜버렸어. 네가 좀 꺼내줄래? 물론이지. 넝쿨이 너무 억세. 마샬, 네 소방차로 좀 도와줄 수 있어? 준비됐어? 불자동차 작전! 고마워, 마샬. 주마, 정글에서 노는 거 좋았어? 응, 괜찮았어. 그래도 난 물에서 노는 게 더 좋아. 계속 보려면 구독을 눌러주세요.